가스. 정답입니다. 오늘 컨텐츠 아주 기대가 됩니다. 일단 장작 화덕으로 이제 만든 마르게리따 2개, 그리고 가스 화덕으로 만든 마르게리따 2개, 그리고 이제 제가 직접 터보 셰프 오븐으로 만든 마르게리따 2개, 이렇게 해서 총 6개 피자로 블라인드 테스트를 할 거예요. 이제 전문 피자 리뷰 하시는 유튜버님 모셔가지고 이제 시식을 하시게끔 할 거고, 맞춰보는 걸로. 어딨지? 오늘 엄청 바빠요. 포장을 한 5군데 해야 되고, 제가 전기화덕으로 이제 시연회나 뭐 홍보를 좀 많이 하면서 질문을 제일 많이 받았던 게 이제 장작화덕으로 구운 피자랑 그 맛의 향과 차이가 있나요? 이런 질문을 많이 받았어요. 그래서 저는 사실 차이가 별로 없다라는 쪽인데, 근데 이제 뭐 제가 좀 입맛이 좀 무뎌서 그럴 수도 있는 거고, 전문적으로 이제 피자를 리뷰하시는 분을 모셔가지고 한번 그게 차이가 있는지 한번 판단해 보는 걸로 오늘 컨텐츠를 준비를 했고요. 근데 이제 중요한 거는 물론 이제 갓 나왔을 때 딱 먹는 게 가장 맛있는데, 일단 여건상 장작화덕, 가스화덕, 전기화덕을 이제 한 군데다가 갖다 놓고 만들 수가 없어요. 그래가지고 좀 어쩔 수 없이 이제 포장으로 빠르게 가져와서 이제 진행할 거고, 물론 이제 제가 전기화덕으로 구운 것도 구워서 이제 포장을 한 것처럼 식힐 겁니다. 식힌 다음에 이제 먹을 거고, 그리고 이제 각 매장마다 뭐 도우 레시피라든지 그런 뭐 굽는 스킬이나 뭐 화덕을 다루는 이런 것들이 좀 다르기 때문에 이제 그거는 이제 감안을 할 거고, 근데 이제 중요한 건 그거죠. 그 맛의 향의 차이가 있는지, 오늘의 주제가 그겁니다. 자, 두 번째 매장 포장하러 왔고요. 이 매장은 장작화덕을 사용합니다. 그리고 이제 피자 장인이세요. 실력자란 뜻이죠. 자, 문 앞에 장작이 쌓여 있습니다. 자, 두 번째도 포장했습니다. 자, 이제 터보 셰프 스튜디오로 거의 다 왔습니다. 인스타랑 이제 유튜브로 활동하는 것만 이제 알고 있었고, 자, 스튜디오 넘어와서 마르게리따 피자 2개를 터보 셰프 오븐으로 구워놨고요. 1시간 이상 식힌 다음에 동일한 조건으로 이제 테이스팅을 할 수 있도록 준비했습니다. 자, 퀄리티 보시면 나폴리 피자를 장작화덕에서 구우는 게 전통 방식이잖아요. 네, 맞습니다. 네, 그 장작화덕 하는 데가 있고 이렇게 전기 오븐 쓰는 데가 있는데 장단점 같은 게 있을 것 같아요. 전기화덕의 장점 먼저 설명드릴게요. 보통 사이즈가 조금 작게 나옵니다.
설치가 좀 유용하고 큰 빌딩이나 이런 데 이제 들어가기가 좀 수월해요. 그리고 이제 유지비고 장작 가스값 이게 이제 조금 더 나오는 편이고요. 그러면은 여기 지금 여기 피자가 이렇게 이게 피자인 것 같은데 피자 맞죠? 네, 이렇게 맞죠. 6개가 있는데 이게 어떻게 돼 있는 거예요? 두 개는 제가 직접 이 파이오븐으로 만든 마르게리타 2개, 그리고 두 개는 각기 다른 매장에서 하나씩 가스화. 가스 화덕? 네. 그리고 남은 두 개는 남은 두 개는 정밀하게 장작. 장작 화덕. 그러면은 장작 화덕 2개, 가스 화덕 2개, 네, 요걸로 구운 전기 오븐 구운 거 2개 이렇게 네. 6개의 피자가 있는 거예요. 네, 맞습니다. 안 되면 저기 안 보이시죠? 네, 하나도 안 보여요. 제가 근데 지금 안대 열어서 앞에 보면 답이 보이는 상태인가요 지금? 네, 맞아요. 그러면은 재밌어. 지가 여기 1번 피자. 네, 1번 피자입니다. 좀 왠지가 통통한데. 이거 하나만 먹었을 때 아직 좀 긴가민가하긴 해. 이게 메인 카메라 보면 되게 웃겨요. 약간 혼자 덩그러니. 모르겠는데. 여러 아직 5개가 더 있으니까요. 2번 피자입니다. 진짜 모르겠다. 아까랑 맛은 확실히 다르기는 한데 뭐 화덕의 차이 때문인 잘 모르겠어요. 이게 장작화덕 같은 것 같아요. 가스나 전기는 조금 열이 골고루 있을 것 같은데 장작이어서 좀 열이 불규칙하게 들어갈 것 같거든요. 좀 약간 그을리네. 어떻게 오늘 콘텐츠 마음에 드시나요? 아, 네. 재밌는 것 같아요. 다행입니다. 세 번째 피자입니다. 그냥 그 피자 1, 2번, 3번 다그 맛이 다른 거는 느껴지긴 하는데 장작 때문이다, 가스 때문이다 이런 거는 사실 잘 모르겠어요. 다음 피자 먹어보겠습니다. 자, 4번 피자. 저도 이제 뚜껑 열면서 그 향을 맡거든요. 전혀 모르겠어요. 차이점을 전혀 모르겠어요. 향으로는 진짜 구별이 안 가서 이제 맞추려고 하면은 그 외적인 요소들을 생각하게 되는 것 같아요. 사실 만드는 사람에 따라 또 차이가 또 생기기 때문에. 하지만 그래도 그 저희가 오늘 포장해온 매장들이 그래도 다들 잘하는 매장. 아, 모르겠다. 5번 피자입니다. 배 안 부르세요? 그래서 일부러 밥을 별로 안 먹고 왔어요. 다 마르게리따 먹다 보니까 소스가 다른 게 좀 많이 느껴지긴 하네요. 어떤 거는 좀 간이 세기도 하고 어떤 거는 좀 메말라 있는 느낌이 드는 것도 있고. 자, 6번 피자. 전부 다 식었죠? 네. 따뜻한 애 없죠? 다시 먹어볼 필요는 없을 것 같아요. 진짜요? 근데 뭔가 네. 다시 먹어도 모를 것 같아가지고. 아까 전에 2번 피자였나? 그게 장작 화덕 같다고 그랬거든요, 제가. 네. 근데 그거랑 좀 비슷한 느낌이 6번에서도 좀 나는 것 같아요. 그래가지고 일단은 제가 답을 다 적고 한번 말씀을 해드리도록 할게요.
진짜 가슴에 손을 얹고 맹세코 진짜 저희 아무런 사전에 이야기 없이 그냥 그쵸. 바로 네. 제가 이제 정기화독을 홍보하는 입장으로서 뭔가 이게 이거를 좀 이렇게 얘기를 해달라 이렇게 할 수는 없잖아요. 그래서 투명하게 정말 한 거 가슴에 손을 얹고 약속을 하겠습니다. 이번은 전기 오븐으로 구운 피자라고 생각을 했어요. 정기화독이라고 말씀하셨습니다. 네. 자, 이번 피자는 자, 어떠세요? 펜을 까겠습니다. 자, 장작이었습니다. 장작이었습니다. 이번이 제가 장작이라고 얘기했습니다. 이거 제가 먹고 좀 탄맛 좀 그런 맛 난다고 그래서 장작일 것 같다라고. 자, 놀랍게도 전기였습니다. 전기였습니다. 제가 만든 피자였습니다. 네. 3번은 그냥 가스. 맞아. 약간의 이유라도 혹시 있으신가요? 특징이 그냥 별로 없는 느낌이라서. 네. 특징이 없어서. 특징이 없어서. 그럴 수도 있겠네요. 상호 피자 장작입니다. 장작입니다. 4번도 가스. 4번도 가스. 4번 피자 가스입니다. 네, 맞췄습니다. 이거 그냥 찍은 거야. 전기 장작 이렇게 했는데 입이 장작 다 나왔으니까 정답은 이미 틀렸고 남은 게 지금 가스랑 전기 나온 거잖아요. 그러네요. 근데 이제 내가 이거 전기라고 했으니까 이게 전기냐 아니냐 그거 하나만 남았네요. 맞습니다. 전기냐 가스냐 맞죠? 네. 자, 5번 피자 가스였습니다. 자, 가스였습니다. 자, 6번 피자는 자동으로 전기가 되죠. 이거 셰프님이 만드신 거. 예, 이게 그러면요 6번이랑 근데 제가 다 2번이 전기거든요. 근데 제가 그 전기를 다 장작이라고 했어요. 이거 두 개를 다 장작이라고 했어요. 이거 의심할 수가 있다니까요. 아까 2번이랑 6번이랑 같다고 놀랐어요. 얘기하셔가지고 놀랐어요. 같은 거 딱 맞추셔가지고. 이걸 하면서 결과까지 보고 느낀 거는 진짜 그 장작의 향이 난다고 하는 사람들도 막 있잖아요. 네. 근데 그런 거는 저 개인적으로는 진짜 잘 모르겠고 아까 전에 그 장작으로 꾸면 불이 좀 불규칙하니까 조금 탄맛이 조금 들어가 있을 것도 같다 이렇게 예측을 한 건데 오히려 좀 일정하게 구울 것 같은 전기 오븐에서 좀 그런 느낌이 더 많이 났던 것 같네요. 네. 장작 불량이 난다고 이제 나지 않냐 이런 이야기를 하는 게 저는 그냥 이 그을림이거든요. 이 그을림이 약간 그 직화 불의 그런 향이 좀 나지 않을까 이런 생각을 했어요. 그래서 사실 제 개인적인 생각으로는 이 그을림이 나오는 게 온도가 어느 정도 일정하게 충족이 되고 또 이 그을림이 또 잘 나올 수 있는 정도의 숙성되는 반죽 정도 이 두 가지 요소가 어느 정도 적당히 맞으면 그런 분들이 말하는 그 장작 불향 그게 이런 거지 않을까 저는 생각을 했거든요. 기가 막히게 이거 두 개는 맞추셨어요. 저 먹고 바로 얘기했습니다. 제가 바로 그냥 오픈하는 거고. 네, 손 올려주세요. 천천히 하래. 가스. 장면입니다. 뭔가 저랑 똑같이 하죠. 일단은 1번 먹었을 때 나 이거 가스. 정답 가스. 셰프님 이거 장작입니다. 가스 냄새 났는데? 이게 얘는 제가 치즈로 알고 왔어요.
제가 아까 다 봤잖아요. 이건 치즈로 알 것 같아. 근데 뭐 그게 뭔지는 아니까. 이건 가스입니다. 이거요? 비보. 이건 치즈가 네. 확 다르다. 그래가지고 이거는 이제 봤기 때문에 같은 걸 줄 수도 있다 했죠. 약간 앞에가 좀 힘이 없는 거 보니까 진짜 전통 나폴리 스타일 같은데. 저것도 푹신한 거지. 굉장히 피자를 잘하는 사람이 만들었어요. 왠지 세계대회에 나가서 1등도 했을 것 같아요. 장작. 오, 정답이요. 아 정답이에요? 네. 맞아요. 와. 찍은 건데. 찍으신 거 아닌 것 같은데요. 진짜 근데 저도 이제 먹어보니까 이게 향 차이는 뭐 원래 그렇게 얘기를 했지만 향 차이를 사실 못 느끼겠더라고요. 장작으로 구웠을 때 이제 제가 그런 장작 향이 있을까를 생각했는데 그 6개 피자 먹어봤을 때 진짜 차이가 진짜 하나도 없는다는 생각이 들어. 근데 오늘 근데 기가 막히게 딱 같은 피자는 맞추셨어요. 네. 먹다 보니까 그렇게 제가 생각하는 이 테스트의 결론은 이제 진짜 장작하더, 가스하더, 전기하더 이제 그냥 보통 사람이 구별하기는 어렵다. 어렵다. 네. 매우 어렵다. 저가 이제 피자도 많이 먹어보고 그쵸. 리뷰해본 입장이지만 뭐 어려웠고 그 향만으로는 차이가 없었던 거잖아요. 그렇죠. 다른 걸로 접근하게 그렇죠, 그렇죠. 네. 이게 막상 딱 멍석 깔아놓고 해보자 했을 때 그 향의 차이가 없어져 버리니까 다른 걸로 자꾸 접근하게 되고. 맞아요. 저도 그랬던 거. 네. 이거 상상만 하고 있다가 하면 재밌을 것 같은데 이제 근데 진짜 재밌었어요. 재밌었어요. 저도 이거 해보니까 뭔가 딱 속이 시원하네요. 저는 제가 입맛이 느려서 저만 이제 모르는 건가 이제 그런 생각을 했는데 솔직히 진짜 많이 드시러 다니잖아요. 근데 저도 엄청 좀 무긴 편이긴 해요. 제가 생각할 때도 좀. 진짜 너무 재밌었어요. 오늘 진짜 재밌었습니다.